আজিকার মিটিংর প্রেসিডেন্ট গিরকর ইয়া থাংলো যে বহেসি সর্বদলীয় যেহান আমার অর্গানাইজেশন হাবি মিলিয়া যে রিজলিউশনহান এডপ্ট করেছি, হাবিয়ে তিলয় এডপ্ট করেছি, ঔহান মি পাকরিয়া হুনা দেউরি। Resolution number 1, it has been resolved by all the members of Bishnupriya Manipuri Organization, viz. Nikhil Bishnupriya Manipuri Jubo Parishad, Nikhil Bishnupriya Manipuri Mahasabha, Sahitya Sabha, Ima Bishnupriya Manipuri, GGKK, for withdrawal of writ petition vide WPC number 8709/2022, filed by Rajen Sinha in the Delhi High Court with reference to COBC hearing held on 27/11/2025 in presence of NCBC chairman and members at Assam Administrative Staff College, assuring inclusion of Bishnupriya Manipuri community of Assam in the central list of OBC. It has been unanimously adopted by all the members present in the meeting held today to withdraw the above writ petition. And resolution number 1. Resolution number 2. The members present in the meeting held today to take necessary steps unitedly in the event of failure of the side of the authority for non-inclusion of Bishnupriya Manipuri community in the central list of OBC and will support and stand behind Shri Lakshmisena Rajkumar for all the time to come. হান্তে এহানেই আজিকার বহেসি গিরিগিয়ে রিজলিউশন ইউনানিমাসলি এডপ্ট করেছিতা। ফিউচার কনসার্নে আজিকার বহেসি গিরিগিথানি হাবিয়ে লক্ষ্মীসেনা রাজকুমাররে সাপোর্ট দিতাই। যদি কোনো কারণে যদি আমার সেন্ট্রাল ওবিসিহান যদি গ্রান্ট না অর, তাইলে লক্ষ্মীসেনারে সাপোর্ট দিয়া পিঠিয়ে পিছে দিয়া কিহান করানি লাগে, হাবিয়ে সমাজে এক অয়া করতে। কিন্তু আমি যদি এবাকা ঠিক আছে, কেসহান উইথড্র করলাং, কিত্তাও নেই। কিন্তু এবাকা যদি সরকারেও যদি না দের, ঔহান আমার রাস্তা অকুমো থাইতই। এখনকার যেহান মুভহান, এসাদে এনসিবিসির চেয়ারম্যানর মুঙে হিয়ারিং আগেকার ঔতা কোনোদিন নাও করেছে। ঔরে 17/10/2014ত আক্রম আছিল হিয়ারিংহান। ঔপেইত এনসিবিসির চেয়ারম্যান নাও আছে। পাঁচগো মেম্বার আছিল। হারপুলে এনসিবিসির চেয়ারম্যান নাও আছে। এখনকার হিয়ারিংহান এনসিবিসির চেয়ারম্যানে ঔরে যে তুমিও গিয়া দেখা করলাই। মহাসভারতাও গিয়া দেখা করলা। তা নিজে মাতলো, মি আইতৌ, হিয়ারিং আইতৌ, মি আইতৌ, মি আয়া, তুমি আয়া হিয়ারিংর সময় মোর লগে, মানে হিয়ারিং করিও আর কি। ঔ হিয়ারিংর পিছে যখন তা নিজেই মাতের যে যদি अगर कोई केस होगा, तो वो উইথড্র করো। এহান তা নিজেই মাতলো তার। ঔহান নর্মাল রুলহান কি, যদি কোর্টে কেস থার, সরকারে ইন্টারফেয়ার না করে। নর্মালি ঔহান। এরে এহান, এই রিস্ক এহান, যেমন মি এবাকা অহংকারর দিকে মাতানি পারা অইতো আর কি। অহংকার অহংকার না কর। এই যে যেমন লাকিয়ে যেহান মাতলো, তা তার হবা সাইড আগলো, হবা হানি করে তা মাতের তা লাকি। এবাকা তা যে প্রশ্ন আনিল, যদি কেসহান উইথড্র করিয়ার, এবাকা হব যে সরকারেও না দিল, বারো আমারতা কি গতি অইতো, এহান নাই জিনিস। এই রিস্ক আমি লনাই লাগতই, যে এই প্রশ্ন এহানর জায়গা যেহান, প্রশ্নহান যেহান, যে যদি এবেদে কেসহানও উইথড্র করলাম, এবেদে গভর্নমেন্টেও না দিল, মানে এনসিবিসিও আমার জিনিস না দিল, বারো জিরো অইলাং নাই। জিরো অইলে আমি বারো নুয়া করে যদি অকরানি মনেইলে বারো এক গুয়াহাটি হাইকোর্টেত্ত অকরানি পারিয়ার, না হয় ঔদিনও মি মাতলু, এবাকা একটু নাইলে যে সিধা কেস। আর এতা মন্ত্রী সন্ত্রী না ধরিও, সিধা কেস করে, সিধাই সুপ্রিম কোর্টে কেস করায়। তে ঔহানলো যদি মি এহান আরাকোহান ইয়ত লেজান মি লাগি। যদি মি ধরুরি যে লাকি সেনার কেসহান ঔদিন দিনে লমইল। হুনরাইতা, ধর আজি এরে এনসিবিসির চেয়ারম্যানে আমারে না দিল, রিজেক্ট করলো। ধর মি ঔদিন ধরলু যে আমারতা লাকি সেনা এবারে উইথড্র করে হদিল নাই কেসহান। ঔদিন দিনে এনসিবিসি আমার রেজাল্টহান না দিল। আমি ধরতাঙাই যে ঔদিন দিনে লাকি সেনার কেসহান দিল্লি হাইকোর্টে খারাপ অইল, কথার কথা আর কি। ঔকে আমি হাবিয়ে তুলে সুপ্রিম কোর্টে করতাঙাই। রিজেক্ট অইয়া লগে লগে আমি সুপ্রিম কোর্টে করান, আর হাইকোর্ট উইকোর্ট না করিয়া আর কি। গিরি গিরি হারপারাইতা জিনিস। তো একই জিনিস, দিল্লি হাইকোর্টে যদি চলিয়া থাইলে রেজাল্টহান যে কোনো একদিন পেইতাঙাই নাই, yes or no Ahan পেইতাঙাই। তে এরে যদি এখনকার মুভমেন্ট এহানে এনসিবিসি যদি আমারে রিজেক্ট করে, না দে, এহান আমি হারপেইলেই, তে ঔবাকা আমি আর তার মানে দল না যে কিন্তু মি সমাজর হারপানি মনাউরি এহান যে আমার ধর বিশ্বদেব দাই মাতলো যে হাবি কোর্ট কেস করতারাগা বাই। কিন্তু আমি হাবিহান একই ইয়ারতা। য়ারিহান মাততা। আজি যত সময় মি গুয়াহাটিত আসু, তো মিউ তো আসু নাই। মি যত সময় যুব পরিষদ, যত সময় দিল্লিত গেছিগা ফটো উঠাসি, তাই আমি গেটগত ফটো উঠিয়া আইতারা, আমি জীবনে হুনুরিয়া। কুমে মাততারা আমি নাও মাতি। কিন্তু এতে হুনুরি আমি। এতা ভিতরে নাও মিতারা, আমি গেটগত উঠিয়া আইতারা। আমি তো কালিয়ে আসিতা নাই। সিওবিসির কেসে আমি কালিয়ে করে দিতা নাই। ওয়ালা মি না মাতলু, মোরতা এতা ব্যাপারে মোরতা অভিজ্ঞতা নেই। তানু ডাকতারা আমি গিয়া বসিগা দিসপুরে জেপিত বালা। কিন্তু এ কথা আমি হামেশা হুনিয়া হেরা। মি ওয়ানাত ইয়ত না যাউরিগা। মানে ও প্রশ্ন, আজি জানে, মোর অর্থ আনিলা তাই, আজি আমি কেসহান উঠিলাং। ওয়ান কেসহান কোনো ম্যাটার নেই। ওয়ান উঠিলাং। কেন সমাজর খাতিরে ও ইউহান কলঙ্কিত ওয়ান নাথিতাই আমি। নাথিতাই আনতে ওয়ান উঠিলাং। কিন্তু আমি কালি একই আমি কাম করে পারতাম। এতা যদি না পেইলে, ওহান তুমি মোরে, আমারে, ও পয়েন্ট ও তুমি, কালি বারো আমি, ও উতার সাল আমি না পেইলাং তা না, এতার সাল না পেইলাং তা বুলে আমি বারো পাট পাট অইয়া, বারো ইয়া হপে গিয়া, ফটো উঠা উঠা, বারে বারে গিয়া নাচিগা। না, না, না। মোরে না পেইলে। ইয়ান আমি যাতা আনে কই হাম পার্টি দিয়ার কথা সিওবিসি উপি গিয়া তিলনির কাম। হ্যাঁ, হ্যাঁ। নিজে ফলো করো। বাকি য়ারি বাদ দে। এতা বুঝি হেরান নাই। হয় কি না হয়? আজি যুব পরিষদ গেলেগা, কালি মহাসভা জিতারাগা। এ মহাসভা জানার পরে আবার বিএমডিসি জিতারাগা। মানু আগরাং যদি আমি 10হান জাত দিয়ারেগা, মানে জাত খান কিন্তু 10 পার্টি দিয়ারেগা। তাই বেটা হইতো। ওই কি আমাতে জাতে আনতে কোনো ইয়েই নেই, মিলেই নেই। মোর প্রশ্ন, আজি আঙকরানি প্রশ্ন আনিল তাই, উহান। আজি যদি আমি যদি এহান যদি যুব পরিষদে করে যিতারেগা, আমি হাবিয়ে যুব পরিষদর হেল্প করি। যদি মহাসভায় করে যিতারেগা, আগে তো যদি মহাসভায় করে যিতারা, আমি হাবিরে মহাসভায় সাপোর্ট করি। বা আজি আইবিএমএ যদি করে যিতারেগা, আমি আইবিএমএ হাবি সাপোর্ট করি। কিন্তু এহান নাগই যে আমি হাদি থমিয়া সাপোর্ট করি, উহান নাগই। আকতারে ওভারটেক করে আমি এবাকা আইবিএম কালি আইলা, উতাই যদি এবার সিওবিসির কথা টরতারা, অজয় খারাপ না বিচারে মাতুতা। এবার আইবিএম কালি আইলা, কিন্তু উতাও আছে তা যুব পরিষদর তো। আইবিএম মানে তো যুব পরিষদ নাই। হাবি সাথে নাই, যা মহাসভা। কিন্তু করে যিতারা উতারা আমি হাবি সাপোর্ট করানি। হ্যাঁ, তি সুপ্রিম কোর্টে যারা, আমি তোর লগে আছি। মোর মাতানির অর্থ আনিলে তো এহান। যে আমি যদি, আমি কেসহান উঠেলাম, কালি যদি সরকারেও নাতলো, ওহানর পিছেকারি ওহান কি হয়? মিও না মাতানি হ্যাঁ, এক মিনিট। মিও হ্যাঁ না মাতানি যে, না, না, মোরেতে উঠেলাম তো হ্যাঁ, কাজ যুব পরিষদে প্রেশার দিলা আনতে। বুলে ও কথা মিও না মাতানি। জানা পেদা, না, মি, ওহান, মি বিশ্বতে দাঁড়িয়ে আনতে পারি না, মি আমার সমাজে দাঁড়িয়ে আনতে পারি না। মি কারো য়ারি নাও দৌড়িয়ে পে। এতে সমাজর য়ারি আনতে পারি তা। মোর কথা আমি মাতি দিতে পারবো। ওহান বার্তা আন জায়গা ভিতরে। ওহান মেসেজ ওহান আমি সমাজর আনকরুরিতা। আর যে কইছে হ্যাঁ করতে না, ওরা পারি না। না, না। হ্যাঁ, হ্যাঁ, মা। ওহান হইলে তো আজি মোরে ওহান যদি মাতরে, মানে মিও কালি মাততো যাই না, মোরে তো কথা দিলা আগতে সমাজে। মি ইন্ডিভিজুয়ালি যুব পরিষদ বুলে না, মাতো সমাজে কথা দিলা তো। যুব পরিষদ নেই না। হ্যাঁ? যুব পরিষদ অথরিটি নেই না, আমি কথা দিলাম, এহান বুলিয়া। না, না, কবিরা, কথা দিলা হ্যাঁ, এর মি ওহানর কারণ মাতুরি, মানে আমি একই আছি, যে বিজি তাই একই কাম করি। ওদিন যে আমি ইহান করলাম নাই পে। ওদিন যে মোরাঙ্গু মাইক আছে। মিও টিপিয়া কথা মাতে পারুরি। ওদিন অজয় করে ভূমিকা ওদিন। মিও এনো মাতে পারুরি, सर, आप लोग ये आज कितना साल हो गया हम लोग सीओबीसी का पीछे पड़ा हुआ है, इसलिए हम लोग केस करना पड़ा। মিও মাতে পারুরি। কিন্তু বাকা মাতানি সময় না যে আমার মামা মাতের আনতে, আমার সিনিয়র বা আমার যেগো রিপ্রেজেন্টেটিভ যেগো থসি ওই মাতের মাতে ইয়ে করার দরকার নেই। যেহেতু ইয়ামুর রাজি, আমি হাবি করেছি, কিন্তু ইয়ামুর জায়গায় আমি মাতবো। যদি আমি হিতে বিপরীত হলে দেখি আমি করি। ঠিক আছে, কেস আমি তুললাম। তাও যদি দেড় দেড় তুলে তো আমি পারবো না। কারেক্ট করতে পারে না, কি করে? না, তো দেখি আমি করি। বিষয়টা তাই মানলো, কোর্টর পথ আছে। বিষয়টা আকুলা হয়ে গেছে ওখানে। সমাজে আমার, আমি আর বিপদ ছিল না। আকুলা হয়ে গেছে, আমি থক নেই। জানি না। তা আকুলা হয়ে গেছে পরে। আমিও আছি, মাই, আমিও তো সহযোগ করতাম না। হাতে আখানি আমার তা বারো খালি চেপ্টা চিরিয়া খালি বনা লাগতে করে না। এলা আজি আমি দেখিয়ার, মানে আমি কতবার আমি করলাম, আমি কতবার সমাজে না হইলাম। এরিয়া। আমি কতবার আম করেছি আছে, এহান খানি, আর তো খানি আলোচনা করলে হবাই দিব। কিয়া বুলতে, যদি এহান আমি কতবার আনা দায়িত্ব লইয়া যদি আমি করেও পেলাম, কালি আমি নিতে দিবে তো, কালি বদনাম করে পুরা আমার প্রচুর নিয়ম। এবার আমার তো সমাজের সমস্যা আর কি। কাম করে আর অ্যাপ্রিসিয়েট নাও করতারা, বরঞ্চ বদনামে যায় না। তো পরিষদে থাকা দিত ওটা কোনখান বুলে, কারণ 26 তারিখে যেখান মিটিংহান ডাকে, এখানে মানে সমাজে বড় শুভ জিও বার্তা আনতে পারা আমি হাবিও হইলাম। বারো এখানে মহাসভায় যেসাদে রেসপন্ড করলাম, আমার ইয়ে, সমাজর হাবিত্ত পুরানা সংগঠন, আমি হাবিও বিচারিয়ার মহাসভা থাক। 1932-ত্ত আছে এই সংগঠন আগো সমাজে আনার বানা আজিকার যুগে তো সহজ না হয়, বহুত যাত্রী তার নেই হিসাবে। তো হাবি সংগঠন এক হইয়া গেছে যে আমি দিল, যুব পরিষদে করিয়া গেলা কাম এহানরে আমি উচিত খায়া হাবিয়ে দিয়া গেছে করলাম। এই জিনিস এহানাত্ত যুগর সূচনাহান অক বুলি আমি মনে করি যে হাবি সংগঠন এক হইয়া সময়র গিয়ে থাকে। আমি এবাকা মি যে সংগঠনত আহুরি সাহিত্য সভা, সাহিত্য সভার লগে বাক্কা বিতর্ক আছে, তা আসলে তা বেকা পাহুরানির সময় ওই পরই মি মনে করি। যে আমি এবাকা এরে আহানর বিষয়, ইয়ামুঙে যেহান এবাকা প্রশ্নহান যেহান চলেছে, এহান সম্বন্ধে মি মাতি। রিস্ক লনা লাগতই হানতে দাদাও মাতলো, ইয়ারি হানতে হাই কথা লনা লাগতই হান। হানতে আমি যদি ইয়ামুঙে যেহান প্রশ্নহান তুললে, যদি মি কেসহান তুলানির পরে যদি না, এহানাত মি মোর সংগঠনর তরফেত্ত মি এহান কথা দিয়া যাউরিগা, যদি না, ওপে যদি আমি উবাইয়ার, যে সংগঠনে উবাইতে কইলা, তোমার এক ব্যক্তিগতভাবে হোক, সংগঠনে হোক, যুব পরিষদে হোক, মহাসভা হোক, সাহিত্য সভা ফুল ইয়ে দিয়া পিঠিত থাকবে, সাপোর্টে থাকবে। এহান মি কথা দিয়া যাউরিগা আজি অসমে এহানাত। এহানর কা কোনো বিতর্ক নেই, যেগো একবার তাই। আবার ওখানে তোমার সমাজ এক হোনা লাগবে। রিসেন্টলি যেহান গেছিলাম দিল্লিতে, গেছিলাম, মানে হাবি হারপাসো, গিয়া আমি একদম প্ল্যানিং আহান লাগালাঙ্গা। কিসাদে আমার যেমন আঠওয়ালেজি, যেগো social empowerment minister জাস্টিসগো, মিনিস্ট্রি যেমন তার ইয়ে, ক্যাবিনেট মিনিস্টার, তারাংতো আমি রেকমেন্ডেশন নেগালাঙ্গা। কারণ কিয়া বুললে, তারা মতে মিনিস্টার লোক কিয়া বুললে, ওহানো ক্লিয়ার করা গেলাঙ্গা। এগোতে দিলীপ শইকীয়া দি বিজেপির যোগ আমার প্রেসিডেন্ট, তার লগে টোটাল যেমন হাবিগো তুমি ঠিক করে গেলাঙ্গা, তোমার উপে গেলা কথা বুলে না বুলে। এখন আহি যে দেখা করলাঙ্গা, দেখা করতে গিয়া এমন সময় গিয়া পড়লাঙ্গা, মতলব মাতানি গম নেই। আমি পৌঁছে সময়হান তানু এপি আনার কা বুলে তান প্ল্যান করা লাগে, এটা কুম্বাই তাই না। ও সময় তার হবা লেঙ্কা পেলাঙ্গা, বা অন্য মানু পেলাঙ্গা। তা যেবাকা হারপেইল যে বিষ্ণুপ্রিয়া মণিপুরী কমিটি মানু আছে বুলিয়া দিয়া। আমি ফিলার হারপেয়ার নাই।